질문. 비중격 망곡증과 수면무호흡, 코골이의 원인 이렇게 되어 있네요. 제가 세 가지 판정을 모두 받았습니다. 트리플러요. 어쨌든 실비보험 적용이 가능한 기준치 이상으로 다 받아서 심한 편인데 막 심한 편은 아닙니다. 제가 증상만 있는 것으로 알고 정확한 원인은 모르고 있습니다. 수면 다운 검사보단 그냥 일반적인 수면 검사를 받았습니다. 입원해서 하는 수면 다운 검사가 아니고 집에서 하는 검사를 받았다는 것 같습니다. 그리고 또 이게 코에도 문제가 있는 건데 목 편도 쪽에도 문제가 있을 수도 있다고 하시네요. 가장 심한 건 코인 것 같은데 수면무호흡과 코골이의 원인이 편도에만 있는 걸로 알았는데 코도 충분히 원인이 될 수 있나요? 알레르기 증상도 있는데 일단은 비염과 수면무호흡증이랑 으로만 봤을 때 비중격 망곡증 수술로 수면무호흡이나 이런 증상들이 완화될 수 있나요? 코골이 수술이라고 하는데 코골이 수술은 정확히 어떤 건가요? 라고 하는 질문입니다. 자, 하나하나 볼까요? 수면무호흡과 코골이의 원인이 편도에만 있는 걸로 알았는데 코도 충분히 원인이 될 수 있나요? 이거는 좀 잘 못 알고 있는 경우겠죠. 코골이의 원인이 편도에만 있는 거는 아니죠. 코도 원인이 될 수도 있고요. 가장 중요한 거는 혀가 기도를 막아서 생기는 호흡곤란이 수면무호흡인데 이분은 가장 큰 원인인 혀에 대해서는 내용이 빠져 있죠. 그래서 코골이를 일으키는 원인이 일정 부분 있습니다. 코로 숨 쉬는 게 답답해지면 어떻게 하죠? 입으로 숨을 쉬죠. 코가 막히면 입으로 숨을 쉽니다. 그러면 어떤 현상이 발생하느냐? 입을 벌리는 순간 기도가 점점 막힙니다. 턱이 더 뒤로 갈수록 당연히 기도가 막히겠죠. 그래서 뒤로 갈수록 그 안에 있던 혀가 기도를 더 막아버리는 현상이 발생합니다. 그래서 코가 막히면 그로 인해서 입이 벌어져서 기도가 좁아지고 그 속에 있는 혀가 더 기도를 막는 그런 악순환의 시작이 되는 게 바로 코막힘입니다. 코 비염이나 비중격 망곡증 같은 코의 호흡을 방해하는 원인이 코골이를 유발하는 요인의 시작이 될 수도 있겠습니다. 그 다음에 알레르기 증상도 있는데 일단은 비염과 수면무호흡 증상으로 봤을 때 비중격 망곡 수술로 수면무호흡증 같은 증상들이 완화될 수 있나요? 비염과 비중격 망곡증은 또 별개의 문제죠. 그래서 비중격 망곡증 수술을 하면서 비염 수술을 같이 한다면 코로 숨쉬는 게 원활해지면서 또 입이 안 벌어지면 코골이 개선에 분명 효과가 있을 겁니다. 그러면 완화될 수도 있다 하는 게 첫 번째 답이겠죠. 하지만 그렇게 했는데도 무호흡이 완화되지 않는, 코골이가 개선되지 않는 경우도 꽤 많이 있습니다. 그거는 아까 말씀드린 대로 원인이 여러 가지가 있는데 코는 작은 부분이라고 할 수가 있겠습니다. 세 번째, 코골이 수술은 정확히 어떤 건가요? 일반적으로 병원에 가서 코골이 수술하면 일단 호흡을 개선해주는 그런 비중격 망곡 수술이나 비염 수술, 그리고 입천장 그리고 목젖을 제거해주는 그런 수술을 일반적으로 코골이 수술이라고 하죠. 그래서 편도도 크면 잘라내주는 그런 수술이 있습니다. 그래서 코골이 수술 과연 효과가 있을까? 그거는 해본 사람들이 알겠죠. 해보면 압니다. 얼마나 고통스러운지. 제 생각은 그렇습니다. 수술 먼저 덜컥 수술부터 해서는 후회밖에 한다. 그리고 수술은 회복이 안 되기 때문에 원래 상태로 되돌릴 수 없다는 치명적인 문제가 있고, 만약에 부작용이 발생했을 경우에 그 부작용을 어떻게 할 것이냐, 그런 부분이 가장 큰 리스크라고 할 수 있겠습니다. 수술해서 효과를 잘 보면 그래도 다행인데 효과도 잘 못 보고 부작용 생기고 엄청난 통증에 시달린다면 과연 어떨까 라는 생각도 해봅니다. 하지만 수술이
반드시 나쁜 것만은 아니죠. 연구개가 쳐져 있거나 그다음에 코가 막혀서 숨쉬기가 힘들다면 수술적 치료도 충분히 도움이 된다고 할 수 있겠습니다.